พี่น้อง เกิดเหตุสะเทือนขวัญ ผู้สาวชาวลาวมาทำงานอยู่ประเทศไทย อยู่พัทยา จังหวัดชลบุรี ถูกฆ่าหั่นศพพี่น้อง เอาใส่ถุงดำแยกชิ้นส่วนแปดถุงไปถิ่มอยู่แถวฮิมคลองพะนะว่าพี่น้องเอ๋ย ฆาตกรผู้ต้องสงสัยนี่ก็บ่แม่นผู้อื่นผู้อื่น เป็นผู้บ่าวเป็นคนลาวนำกันพะนะว่านั่นน่ะ เหตุเกิดตั้งแต่คืนวันที่ 22 พี่น้องเอ๋ย ผู้ตายผู้เสียชีวิตนี่ชื่อว่านางสาวแรม เฮ็ดงานอยู่ชลบุรีพะนะว่านั่นน่ะ มื้อเกิดเหตุนั้นผู้บ่าวชื่อต้อม พักอยู่แจ้งวัฒนะ 14 เขตหลักสี่ บัดนี้นี่มาฮับผู้สาวอยู่พัทยาชลบุรี มาฮับไปอพาร์ตเมนต์ ไปพักอยู่อพาร์ตเมนต์ผู้บ่าวพี่น้องเอ๋ย บัดไปฮอดแล้วเกิดปากเสียง มีปากเสียงเถียงกัน บัดนี้เนี่ย เถียงกันเวลาประมาณ 6 ทุ่ม ตอนนั้นนางสาวแรมก็เลยหลอยเอาโทรศัพท์ผู้บ่าว โทรศัพท์นายต้อมน่ะ โทรหาอ้าย อ้ายก็มาเฮ็ดงานอยู่เมืองไทยนำกัน อ้ายชื่อเดช พี่น้องเอ๋ย ว่ามาฮับน้องแน่ น้องอยู่อพาร์ตเมนต์ผู้บ่าวเนี่ย มาฮับน้องแน่ มาช่วยเหลือน้องแน่ พะนะว่านั่น พอตั้งแต่อ้ายได้ฮับสายปุ๊บก็เลยฟ้าวมาหาน้อง บัดแต่มาหาปุ๊บ บัดนี้เนี่ย พบแต่นายต้อม ท้าวต้อมนี่ใส่ส่งขาสั้นออกไปเปิดพักตู้ แล้วก็บอกว่า น้องเจ้าบ่อยู่ น้องเจ้าหนีไปแล้ว น้องเจ้าบ่อยู่ดีแล้ว น้องเจ้าหนีไปแล้ว ว่าซั่นว่านั่นน่ะ บัดนี้ลาวก็พยายามตามหาน้องลาว นำหาน้องลาว หาจั่งใดก็บ่พ้อ ก็เลยไปแจ้งตำรวจพี่น้องเอ๋ย บัดไปแจ้งตำรวจปุ๊บ ตำรวจก็เลยมาตรวจอยู่ห้องบักอันนี้ เพราะว่าตำรวจไปพ้อชิ้นส่วน ชิ้นส่วนถุงดำ ชิ้นส่วนร่างกายน่ะ มันปาดใส่ถุงดำ เอาไปถิ่มอยู่ฮิมคลอง อยู่ปากเกร็ด นนทบุรี เขาเจ้าพ้อทั้งเบิดห้าถุงพะนะว่า แต่คันสารภาพนี่มันว่ามันเอาใส่แปดถุง ตำรวจพ้อห้าถุง ตำรวจก็เลยเอิ้นอ้ายนางสาวแรม เอิ้นอ้ายชื่อว่านายเดช มาเบิ่งว่าแม่นน้องเจ้าบ่ เปิดออกเป็นศีรษะ โอ้ย อ้อย อ้ายจนว่าฮ้องโอ้ไห้นำน้อง พี่น้องเอ๋ย อันนี้โตนซาดไห้ แต่ว่ามาที่ห้องก็ไม่พบฆาตกรแล้ว อย่าว่าฆาตกรเนาะ ว่าผู้ต้องสงสัย เพราะมันปฏิเสธตัวเนี่ย บ่พบนายต้อมแล้ว ผู้ต้องสงสัยเจ้าของห้องน่ะ พบแต่กลิ่นคาวเลือด พี่น้องเอ๋ย ตำรวจก็เลยตามไปล็อกตัวได้ที่ด่านจังหวัดหนองคาย เตรียมตัวจะข้ามประเทศกลับไป สปป ลาวแล้ว พี่น้องเอ๋ย โอ้ย แต่มันก็ให้การปฏิเสธว่ามันไม่ใช่ฆาตกรนะ บอกว่านางสาวแรมเนี่ย เอามีดแทงเจ้าของตุยเอง ผมไม่ได้ทำ เขาเอามีดแทงตัวเองตุย แล้วผมจึงจัดการชำแหละใส่ถุงแปดถุงไปถิ่มนำคลองต่างๆ พี่น้องเอ๋ย เขาเจ้าไปเบิ่งกล้องวงจรปิดนั่น ที่ตอนอ้ายเพิ่นมานำหาเนี่ย มันบอกอ้ายเพิ่นว่าน้องเจ้าหนีไปแล้ว ความจริงเขาดูกล้องวงจรปิดตอนนางสาวแรมเขาไปน่ะ ไม่พบว่านางสาวแรมออกจากห้องนั้นอีกเลย มันตั๋ว มันตั๋ว ตั๋วว่าน้องหนีไปแล้ว ความจริงอยู่ในห้องนำมันน่ะ จักว่าตอนนั้นมันจัดการแล้วหรือยังก็บ่รู้พี่น้องเอ๋ย แต่ตอนนี้มันปฏิเสธว่ามันไม่ได้ฆ่า แล้วก็นางสาวแรมน่ะแทงเจ้าของตุยเอง ว่าซั่นว่า โอ้ย เขาเจ้าแทงตุยแล้วมันคือบ่พาไปโรงพยาบาลเนาะ มันสิมาแล่เนื้อเทียหนังเฮ็ดหยังล่ะเหอ ละ คนเราแทงน่ะไม่ใช่ว่าบาดเดียวจะตุยเลยนะ มันไม่ใช่ในหนัง บ่คือหนังจีนแทงซวกละเลือดออกปากแตกตาย ว่าข้อยได้เฮ็ดงานโรงพยาบาล มันบ่ได้เสียชีวิตง่ายปานนั้น คนน่ะพี่น้องเอ๋ย ยิ่งแทงถูกไส้นี่ ไม่มีทางว่าจะตุยพี่น้อง คันว่าถูกตับ เลือดออกหลายก็อาจสิตุยอยู่ แต่ว่าก็ใช้เวลาพอสมควร บ่แม่นแทงปุ๊บใจขาดปั๊บ แล้วคนจะแทงตัวเอง แทงหลายบาดไม่ได้หรอก มันเจ็บ มันแทงได้แค่บาดเดียว ถ้าคนอื่นแทงอาจจะซัวะซัวะซัวะหลายบาดอยู่ โอ้ย อย่าว่าตั๋วหลายถ่อนว่าอันแทง เฮ้ยเว้ย นั่นล่ะ ตำรวจเขาเจ้าสิซักถามเองดอกว่าสิเป็นจั่งใดพี่น้องเอ๋ย นั่นล่ะ โอ้ยเนาะ แทนที่เป็นคนลาวนำกันสิได้ฮักสิแพงกัน ข้ามน้ำข้ามทะเลข้ามภูเขามาหาเงินหาคำ ยังสิมาทำลายกันอยู่ โอ้ยเนาะ อย่างน้อยๆ เขาก็เป็นคนลาวนำกันจากบ้านจากเมืองไป ซุมเจ้าเป็นหยังจั่งเฮ็ดกัน ซ่างเป็นแท้ จั่งซี้แหละพี่น้องเอ๋ย คันว่าตั้งใจมาหาเงินอย่าฟ้าวมีเถาะผู้บ่าวนั่นน่ะ ลางเทื่อ มันมีแล้วก็มีปัญหาจั่งซี้ ทั้งที่เป็นคนลาวนำกัน ก็ยังมาฆ่ามาแกล้งกันอยู่นี่ โอ๊ย จักข้อยสิว่าจั่งใดดี ให้ข้อยเว้าแหน่เด้อ ในฐานะข้อยก็เป็นคนอีสานก็เชื้อสาย คนอีสานก็เชื้อสายไล่ลองเดียวกันกับลาวนั่นล่ะ แต่ก่อนเขาก็ว่าเป็นลาวล่ะ ข้อยเว้าแหน่ เฮ็ดแบบซี้บ่ถูกบ่ต้อง อ้ายลาวนี่บอกว่า อันพ่อแม่นี่ มีลูกสามคน ผู้นี่เป็นน้องผู้สุดท้องนี่ หาเงินหาคำช่วยเหลือ ส่งให้พ่อให้แม่ดีเป็นตาหน่าย บัดนี้นี่ก็เป็นผู้นิสัยเรียบร้อย พะนะว่านั่นน่ะ โอ้ยเนาะ ซ่างเป็นฮ้าย ซ่างมาฆ่ามาเฮ็ดกัน โอ้ยเฮ้ย จักข้อยสิว่าจั่งใดดี ข้อยตาลิโตนอยู่ แต่มันก็ปฏิเสธอยู่บักอันนั้นน่ะ มันว่ามันบ่ได้เฮ็ด พะนะว่า อมโบดมาเว้า กูก็บ่เชื่อดอก เนาะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ